平區的新平里里長李明真仝心，大家齊心改造社區，得著都發局的社區綠化新人獎。這是太平區新平里新平路三段巷仔內的彩繪壁，封號做新平街的我佮拄著愛。啊，在轉角裡面就可以遇到愛啊，這個是對社區的愛。好啊，過來之後，我們就一直結合到我們里裡面的鐵工，他還做鐵工鐵雕，然後也結合了我們的一些泥水匠，我們的土木，好來幫我們做這個瓷磚。彩繪壁邀請社區長照站的序大，出動超過100人做伙完成。就是大家媽媽啊，是啊，大家一起來做拼貼，啊，都玩得很高興。當我們完成的時候，哇，長者也是都是會帶着阿孫哦，就是會一起來拍照。彩繪壁完工了後，毋但變做社區轉卡新地點，嘛得著都發局一百十年度台中市競賽綠化作為年度新人獎。